ވަގުތުން ގެނެސްދޭ އިވެންޓެއް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ތިބޭފުޅުންނާ މިވަގުތުވެސް މި ބައްދަލުކޮށްލީ މަޑަވެލީގަ މި ކުރިއަށް ގެންދާ 50 ހައުސިން ޔުނިޓް އިމާރާތްކުރުމުގެ މަޝްރޫޢުގެ ބިންގާ އެޅުމަށް މި ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދިނުމަށް. މި ރަސްމިއްޔާތަށް ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް. ނާއިބު ރައީސް މި ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ އަޅުމެން މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ޚާއްޞަ ރަސްމިއްޔާތުގެ ޝަރަފުވެރި މެހްމާން، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް، މިނިސްޓާ އޮފް ސްޓޭޓް ފޯ ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ، އަލްފާޟިލް އިސްމާޢީލް ޙަމީދު، މަޑަވެލި ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް މުޙައްމަދު ޝަމީސް، މިމްސް ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ، އަދި ތިނަދޫ އުތުރު ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރ އަލްފާޟިލް ސައުދުﷲ ޙިލްމީ، ގަފްދާ މަޑަވެލި ކައުންސިލް ރައީސް ފިޔާޒް ޙަސަން، ކައުންސިލް މެމްބަރުން، ޑަބްލިއުޑީސީގެ މެމްބަރުން، އަދި މި ޙަފްލާއަށް ވަޑައިގެން ތިއްބެވި މަޑަވެލީގެ ލޮބުވެތި ރައްޔިތުން. މި ރަސްމިއްޔާތަކީ ގަފްދާ މަޑަވެލީގަ 50 ހައުސިން ޔުނިޓް ތަރައްގީކުރުމުގެ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ ބޭއްވޭ ރަސްމިއްޔާތެއް. މި ރަސްމިއްޔާތަށް ތިޔަ އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ޖަލްސާ ފައްޓަވާދެއްވީ އައިޝަތު ޔަލާ ނިޒާމް. މި ޙަފްލާ ތިޔަބޭފުޅުންނަށް ހުށަހަޅާދޭނީ އަޅުގަނޑު ކައުންސިލް އޮފިސާ ފާތިމަތު ނަޖީބާ. މި ރަސްމިއްޔާތުގަ ދެން ކުރިއަށްދާނީ މިއަދުގެ އެންމެ މުހިއްމު އައިޓަމް. އާދެ، މަޑަވެލީގަ 50 ހައުސިން ޔުނިޓް ތަރައްގީކުރުމުގެ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފެއްޓެވުން. މި އައިޓަމް ފުރިހަމަކޮށްދެއްވުމަށް އެދި، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް، މަޑަވެލި ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް މުޙައްމަދު ޝަމީސް، އަދި މިނިސްޓާ އޮފް ސްޓޭޓް ފޯ ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ އަލްފާޟިލް އިސްމާޢީލް ޙަމީދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަރިހުގަ ވަޑައިގަންނަވާނީ މިމްސް ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަދި ތިނަދޫ އުތުރު ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް ސައުދުﷲ ޙިލްމީ، މަޑަވެލި ކައުންސިލް ރައީސް ފިޔާޒް ޙަސަން. ޝުކުރިއްޔާ ނާއިބް ރައީސް، އެމްޕީ އަދި ސްޓޭޓް މިނިސްޓަރ. އާދެ، މިހާ ހިސާބުން މި ޙަފްލާ ނިމުނީ. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުގަނޑު ތިބޭފުޅުންނަށް ދެންމެ މި ގެނެސްދިނީ ކާފްދާލް މަޑަވެލީގަ މި އިމާރާތްކުރާ 50 ހައުސިން ޔުނިޓް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢުގެ ބިންގާ އެޅުމަށް މި ބޭއްވި ހާއްސަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް. އަދި މި ރަސްމިއްޔާތުގަ މަޑަވެލި ދާއިރާގެ މެމްބަރުގެ އިތުރުން މަޑަވެލި ކައުންސިލްގެ ރައީސް އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން ވެސް އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އަދި ފާހަގަކޮށްލަންޖެހޭ މުހިއްމު ނުކުތާއެއް މީ މިރަށުގަ މި އިމާރާތްކުރާ 50 ހައުސިން ޔުނިޓަކީ މިމްސް ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދާ މުހިއްމު މަޝްރޫޢެއް. މި މަޝްރޫޢަކީ ހަމަ މިރަށަށް ހަމަ ވަރަށް ބޭނުންތެރި މަޝްރޫޢެއް ކަމަށް ފާހަގަކުރެވިގެން މިދަނީ. އާދެ، މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިރަށް ގެނެސްދެއްވި ރަސްމިއްޔާތު ކުޑަކޮށްލާފަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.